샬롬, 원터치 기도의 서효원 목사입니다. 많은 믿음의 사람들이 악한 영의 공격과 방해, 눌림으로 인해 잠을 잘 이루지 못하고 있습니다. 오늘 이 시간은 주님의 확실하신 약속의 말씀을 선포하며 기도할 때 주님의 평안과 안식 가운데 쉼을 누리고 잠을 이루는 시간으로 함께 기도하겠습니다. 오아버지 하나님, 이 시간 주의 자비와 궁의를 구합니다. 특별히 믿음의 사람들이 오늘 하루도 수고한 모든 하나님의 자녀들을 이 시간 축복하시고 또한 그 축복 가운데 위로하여 주시사 하나님 안에서 아버지여 그 주시는 평강 가운데서 잠을 잘 이룰 수 있도록 인도 보호하여 주옵소서. 이제 아버지 하나님 혹시 악한 영우리나요 고통을 당하는 자들이 있습니까? 또, 삶의 일에서 스트레스와 또 여러 모든 일로 인하여 근심과 염려와 걱정이 있습니까? 자녀의 문제, 남편의 문제, 아내의 문제, 부모의 문제, 여러 문제로 인하여서 아버지 하나님 고민하며 그 고민 가운데 고통으로 있는 자들이 있습니까? 주여 이 시간 그들을 다시 한번 불쌍히 공일히 여겨주시하사 주께서 주시는 세상의 평안이 아닌 하나님의 나라에 완전한 평안과 안식으로 그들을 위로하시고 축복하여 주시하사 그 즉시 하나님의 나라에 주시는 그 평안 가운데 잠을 잘 이룰 수 있도록 축복하시고 인도하여 주옵소서 이제 아버지 하나님 특별히 나사렛 예수 그리스도의 이름으로 명령할 때이 시간 기도하는 모든 자들의 잠을 방해하는 것들이 사라지게 하시고 또한 악한 꿈들과 영적 방해와 눌림으로부터 자유케 되어지는 은혜의 역사까지도 있게하여 주옵소서. 이 시간 내가 나사렛 예수 그리스도 의 이름으로 명령하노니 기도하는 모든 자들에게서 잠을 방해하는 모든 악한 세력들은 지금 즉시 떠나갈지어다. 그의 마음과 생각과 여러 모든 환경 가운데의 방해와 회방과 고난과 고통을 주는 이 악한 영향력들은. 예수 그리스도의 이름으로 명령하노니 지금 즉시 사라지고 소멸될지어다. 특별히 주의 보혈로 덮어주시고 주의 능력과 궁일로 함께하여 주시하사이 질병과 이 잠을 이루지 못한 이 고통에서부터 자유케 되어질 수 있는 은혜가 있게하여 주옵소서. 내가 다시 나스렛 예수 그리스도의 이름으로 명령하노니 주의 보혈이 이 시간 기도하는 모든 자들에게 마음의 생각의 영혼이 그의 가정 가족에 임할지어다. 내가 다시 명령하노니 주의 보혈이 기도하는 모든 자들에게 임할지어다. 성령님, 임하여 주옵소서. 더 충만하게 내주하시고 함께하여 주옵소서. 이미 우리의 마음 가운데 내주하고 있는 성령 하나님, 임하여 주옵시고 더 충만하게 하여 주시사 24시간 365일 졸지도 아니하시는 그 여호와 하나님께서 주의 돌보심과 보호하심으로 아버지 하늘을 잘 마무리할 수 있도록 인도 보호하여 주옵소서. 다시 내가 나사렛 예수 그리스도의 이름으로 명하노니 령 주의 보혈이 머리에서 발끝까지 덮어지고 주의 평안이 덮어지고 더럽고 악한 잠을 회방하는 모든 악한 영들은 예수님의 이름으로 명령하노니 지금 즉시 소멸되어지고 사라질지어다. 주의 평안이 이 시간 기도하는 모든 자들에게 임할지어다. 주의 평안이 지금 이 시간 기도하는 마음과 생각에 임할지어다. 그의 가정에 임할지어다. 그의 삶의 모든 것에 임할지어다. 오아버지 하나님, 이 시간 기도하는 자들을 더 하나님 믿음을 주시고, 더 불쌍히, 더궁일이 그 궁일 가운데 축복하여 주옵소서 기름 부어 주시고 충만함으로 이 시간 아버지 하나님께 더 깊이 들어가며 함께할 수 있도록 주여 임재하여 주옵소서 주여 임재하여 주옵소서 주여 기름 부어 주시고 임재하여 주시고 평안한 밤을 지낼 수 있도록 아버지와 누릴 수 있도록 잠을 잘잘수 있도록 축복하시고 함께하여 주옵소서 주의 보혈이 이 시간. 예수 그리스도 이름으로 명령할 때 기도하는 모든 자들에게 이말을 쥐어다 더 이말을 쥐어다 주의 사랑이 말 쥐어다 주의 축복이 말 쥐어다 주의 공일이 말 쥐어다 주의 자비와 보호가 이말 쥐어다 주여 이맛이 없어서 더 충만하게 이맛이 없어서 주님께서 함께하실 줄 믿습니다 주여 역사하실 줄 믿습니다 주여 함께하심을 감사하며. 예수님의 이름으로 기도하옵나이다 여호와께서 그의 사랑하시는 자에게는 잠을 주시는도다 수고하고 무거운 짐승자들아 다 내게로 오라 내가 너를 쉬게 하리라 내가 평안히 눕고 자기도 하리니 나를 안전히 거하게 하시는 이는 오직 여호와이시니라 내가 또 그들과 화평의 언약을 맺고 악한 짐승을 그 땅에서 그치게 하리니 그들이 빈들의 평안이 거하며 숲을 가운데서 잘 지니라. 주의 법을 사랑하는 자에게는 큰 평안이 있냐니 그들에게 장애물이 없으리로다. 산들이 떠나며 언덕들은 옮겨질지라도 나의 자비는 내게서 떠나지 아니하며 나의 화평은 언약은 흔들리지 아니하리라. 너를 구일히 여기시는 여호와께서 말씀하셨느니라. 내가 내게 명령한 것이 아니냐? 마음을 강하게 하고 담대히 하라. 두려워 말며 놀라지 말라. 내가 어디로 가든지 내 하나님 여호와가 너와 함께 하느니라. 여호와는 또 압제를 당하는 자의 산성이시요 환난 때의 산성이시로다. 여호와여 주의 이름을 아는 자는 주를 의지하려니, 이는 주를 찾는 자들을 버리지 아니하심이다. 여호와는 나의 반석이시오, 나의 요새이시오, 나를 건지시는 자시오, 나의 하나님이시오, 나의 피할 바위시오, 나의 방패이시오, 나의 구원의 뿌리시오, 나의 산성이시로다. 내가 찬송받으실 여호와께 아뢰니니내 원수들에게서 구원을 얻으리로다. 여호와는 나의 빛이요 나의 구원이시니 내가 누구를 두려워하리요 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리요 나의 대적 나의 원수 된 행악자가 내 살을 먹으려고 내게로 왔다가 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치려 할지라도 내가 오히려 안연하리로다. 여호와는 나의 힘과 나의 방패이시니 내 마음이 저를 의지하여 도움을 얻었도다. 그러므로 내 마음이 크게 기뻐하며 내 노래로 저를 찬송하리로다. 여호와의 사자가 주를 경외하는 자를 둘러 진치고 저희를 건지시는도다. 하나님은 우리의 피난처이시오, 힘이시니. 환란 중에 만날 큰 도움이시라. 그러므로 땅이 변하든지 산이 흔들려 바다 가운데 빠지든지 바닷물이 흉룡하고 띠눌른지 그것이 넘침으로 산이 요동할지라도 우리는 두려워 아니하리로다. 하나님이여 나를 공일히 여기시고 나를 공일히 여기소서 내 영혼이 주께로 피하되 주의 날개 그늘 아래서 이 재앙이 지나가기까지 피하리이다. 주는 나의 피난처시오, 원수를 피하는 견고한 망대이심이다. 내가 영원히 주의 장막에 거하며, 내가 주의 날개 밑에 피하리다. 이 지존자의 은밀한 곳에 거하는 자는 전능하신 자의 그늘 아래 거하리로다. 내가 여호와를 가리켜 말하기를, 저는 나의 피난처시오, 나의 요새요. 나의 의리하는 하나님이라 하시니 이는 저가 너를 새사냥꾼의 올무에서와 극한 연병에서 건지실 것이미로다. 저가 너를 그 기스로 덮으시리니 내가 그 날개 아래 피하리이다. 그의 진실함은 방패와 손방패가 되나니 너는 밤의 놀램과 낮에 흐르는 살과 흑암 중에 행하는 연병과 백주의 황폐게하는 파멸을 두려워하지 아니하리로다. 천인이 내 곁에서 만인이 내 우편에서 엎드러지나 이 재앙이 내게 가까이 못하리로다. 오직 너는 목도 하리니 악인의 보홍이 내게 보이리로다. 내가 말하기를 여호와는 나의 피난처시라 하고 지존자로 거처를 삼았으므로 화가 내게 미치지 못하며 재앙이 내 장막에 가까이 오지 못하리니. 저가 너를 위하여 그 사자들을 명하사 내 모든 길에 너를 지키게 하심이라. 저희가 그 손이 오지 못하리니 저가 너를 위하여 그 사자들을 명하사 내 모든 길에 너를 지키게 하심이라. 너를 붙들어 발의 돌에 부딪치지 않게 하며 내가 사자와 독사를 밟으며 젊은 사자와 뱀을 발로 누리려다 하나님이 가라사대. 저가 나를 사랑한 즉 내가 저를 건지시리라. 저가 내 이름을 난즉 내가 저를 높이리라. 저가 내게 간구하리니 내가 응답하리라. 저희 환란 때에 내가 저와 함께하여 저를 건지고 영화롭게 하리라. 내가 산을 들어 눈을 들리라. 나의 도움이 어디서 올고 나의 도움이 천지를 지으신 여호와께로서다. 여호와께서 너로 실족하지 않게 하시며 너를 지키시는 자가 졸지도 아니하시리다. 이스라엘을 지키시는 자는 졸지도 아니하시고 주무시지도 아니하시리다 여호와는 너를 지키는 자라 여호와께서 내 우편에서 내 그늘이 되시나니 낮의 해가 너를 상치 아니하며 밤의 달도 너를 해치지 아니하리로다. 여호와께서 너를 지켜 모든 환란을 멍게 하시며, "너 내 영혼을 지키시리로다. 여호와께서 너희의 출입을 지금부터 영혼까지 지키시리로다. 주께서 심지가 경고한 자를 평강의 평강으로 지키시리니, 이는 그가 주를 의뢰함이리다. 그는 목자같이 양물리들을 먹이시며, 어린 양을 그 팔로 모아 포에 앉으시며, 젖먹이는 암꽃들을 온순히 인도하시리라다 두려워 말라, 내가 너와 함께함이라. 놀라지 말라, 나는 내네 하나님이 되미니라. 내가 너를 굳세게 하리라, 참으로 너를 도와주리라. 참으로 나의 의로운 오른손으로 너를 붙들리라. 야고바, 너를 창조하신 여호와께서 이제 말씀하시니라. 이스라엘아, 너를 조성하신 자가 이제 말씀하시니라. 너는 두려워 말라. 내가 너를 구속하였고, 내가 너를 지명하여 불렀나니, 너는 내 것이라. 내가 물가운데로 지날 때에 내게 함께 할 것이라. 강을 건널 때에도 물이 너를 침몰하지 못할 것이며, 내가 불가운데로 행할 때에도 타지도 아니하실 것이요. 불꽃이 너를 사르지도 못하리니. 오직 시온이 이르기를 여호와께서 나를 버리시며 주께서 나를 잊으셨다 하였거니와 여인이 어찌 그 젖먹는 자식을 잊겠으며 자기 태어난 아들을 공일히 여기지 않겠느냐. 그들은 혹시 잊을지라도 나는 너를 잊지 아니할 것이라. 내가 너를 내 손바닥에 새겼고 너의 성벽이 항상 내 앞에 있나니. 누가 우리를 그리스도의 사랑에서 끊으리요. 환란이나 공고나 핍박이나 기근이나 적신이나 위험이나 가리냐 그러나 이 모든 일에 우리를 사랑하시는 이로 말미암아 우리가 넉넉히 이기니라 내가 확신하노니 사망이나 생명이나 천사들이나 권세자들이나 현재일이나 장래일이나 능력이나 높음이나 기품이나 다른 아무 피조물이라도 우리를 우리 주 그리스도 예수 안에 있는 하나님의 사랑에서 끊을 수 없느니라. 아무것도 염려하지 말고 오직 모든 일에 기도와 간구로 너희의 구할 것을 감사함으로 하나님께 하래라. 그리하면 모든 지각에서 뛰어난 평강이 그리스도 예수 안에서 너희의 마음과 생각을 지키시리라. 너희의 염려를 다 죽게 맡겨라. 이는 저가 너희를 권고하십니다. 나의 영혼이 잠잠히 하나님만 바라이요 나의 구원이 그에게서 나오는도다. 오직 그만이 나의 반석이시오. 나의 구원자이시오. 나의 요새이시오. 내가 크게 흔들리지 아니하리로다. 나의 영혼아 잠잠히 하나님만 바라라. 무릇 나의 소망이 그로부터 나오는도다. 오직 그만이 나의 반석이시오. 나의 구원이시오. 나의 요새이시니 내가 흔들리지 아니하리로다. 나의 구원과 영광이 하나님께 있으이요내 힘의 반석과 피난처도 하나님께 있도다. 백성들아 시시로 그를 의지하고 그의 앞에 마음을 토하라. 하나님은 우리의 피난처이시로다. 야곱아 너를 창조하신 여호와께서 지금 말씀하시니라. 이스라엘아, 너를 지으시니가 말씀하시니라. 너희는 두려워하지 말고 내가 너를 구속하였고 내가 너를 치명하여 불렀나니 너는 내 것이라. 내가 불가운데로 지날 때에 내가 너와 함께할 것이고 강을 건널 때에 물이 너를 침몰하지 못할 것이며 내가 불가운데로 지날 때에도 타지 아니하실 거요. 불꽃이 너를 사르지도 못하리니. 대저, 나는 여우와 하나님이요 이스라엘의 거룩한 이요내 구원자 임이라. 내가 이곱을 너희 속량물로 구스와 수발을 너를 대신하여 주었노라. 내가 내 눈에 보배롭고 존귀하며, 내가 너를 사랑하였은 즉, 내가 내 대신 사람을 내어주며 백성들이 내 생명을 대신하리니 두려워하지 말라. 내가 너와 함께하여 내 자손을 동에서부터 오게하며 서쪽에서부터 모을 것이며. 내가 북쪽에게 이르기를 내놓아라. 남쪽에 이르기를 가두어 두지 말라. 내 아들들을 먼 곳에서 이끌며 내 딸들을 땅끝에서 오게 하며. 내 이름을 불려주는 모든 자, 곧 내가 내 영광을 위하여 참조한 자를 오게 하라. 그를 내가 지었고, 그를 내가 만들었니라. 내 아들아, 완전한 지혜와 근신을 지키고, 이것들이 내 눈에서 떠나지 않게 하라. 그리하면 그것이 내 영혼의 생명이 되며 내 목의 장식이 되니니 내가 내 길을 평안히 행하겠고 내 발이 거치지 아니하겠으며 내가 누울 때 두려워하지 아니하겠고 내가 누운 죽내 잠이 달리르다. 너는 갑작스러운 두려움에도 악인에게 닥치는 멸망도 두려워하지 말라. 예수께서 또 이르시되 너희에게 평강이 있을지어다. 아버지께서 나를 보내신 것 같이 나도 너희를 보내노라. 사랑하는 자여 내 영혼이 잘된 것 같이 내가 범사에 잘되고 강건하기를 내가 간구하노라. 여호와는 내게 복을 주시고 너를 지키시기를 원하며 여호와는 그의 얼굴을 내게로 향하여 드사 평강 주시기를 원하노라 할지니라 하라. 그들은 이같이 내 이름으로 이스라엘 자손에게 축복할지니 내가 그들에게 복을 주리라. 공중에 나는 새를 보라. 심지도 않고 거두지도 않고 창고에 모아들이지도 아니하되 너희 하늘 아버지께서 기르시나니 너희는 이것들보다 귀하지 아니하냐. 너희 중에 누가 염려함으로 그 키를 한 자라도 더할 수 있겠느냐 또 너희가 어찌 의복을 위하여 염려하느냐? 드레베 카파가 어떻게 자라는가 생각하여 보라. 수고도 아니하고 길쌈도 아니하니라. 그러나 내가 너희에게 말하노니 솔로몬의 모든 영광으로 입은 것이 이꽃 하나만 같이 못하였느니라. 오늘 있다가 내일 아공이에 던져지는 들풀도 하나님이 이렇게 비시거든. 하물며 너희일까 보냐. 믿음이 작은 자들아, 그러므로 염려하여 이르기를 무엇을 먹을까, 무엇을 마실까, 무엇을 입을까 하지 말라. 이는 다 이방인들이 구하는 것이라. 너희 하늘 아버지께서 이 모든 것이 너희에게 있어야 할 줄을 아시니라. 그런즉 너희는 먼저 그의 나라와 그의 의를 구하라. 그리하면 이 모든 것을 너희에게 더하시리라. 그러므로 내일 이를 위하여 염려하지 말라. 내일 일은 내일이 염려할 것이요 한날 괴로움은 그날로 족하니라 여호와는 나의 목자시니 내게 부족함이 없으리로다 그가 나를 푸른 초장에 누이시며 쉴 만한 물가로 인도하시는도다 내 영혼을 소생시키고 자기 이름을 위하여 의의 길로 인도하시는도다 내가 사망의 음침한 골짜기로 다닐지라도 해를 두려워하지 않을 것은 주께서 나와 함께 하심이라 주의 지팡이와 막대기가 나를 안위하시나이다 하나님은 우리의 피난처이시오 힘이시니 환난 중에 만날 큰 도움이시라 평안을 너희에게 끼치노니 곧 나의 평안을 너희에게 주노라 내가 너희에게 주는 것은 세상이 주는 것과 같이 아니하리라. 너희는 마음에 근심하지도 말고 두려워하지도 말라. 주여호하여 주는 나의 소망이시오. 나의 어릴 때부터 의지신이라. 아무것도 염려하지 말고 다만 모든 일에 기도와 간구로 너희의 구할 것을 감사함으로 하나님께 아래라. 그리하면 모든 지각에서 뛰어난 하나님의 평강이 그리스도 예수 안에 너희의 마음과 생각을 지키시리라. 여호와의 말씀이니라. 너희를 향한 나의 생각을 내가 아나니 평안이요 재앙이 아니니라. 너희에게 미래와 희망을 주는 것이니라. 너희가 내게 부르짖으며 내게 와서 기도하면 내가 너희들의 기도를 들을 것이요 너희가 온 마음으로 나를 구하면 나를 찾을 것이요 나를 만나리라. 너희 염려를 다 주께 맡기라. 이는 그가 너희를 돌보심이라. 내 형제들아, 너희가 여러 가지 시험을 만나거든 온전히 기쁘게 여기라. 이는 너희의 시련이 인내를 만들어내는 줄 너희가 알미라. 여호와는 나의 힘과 나의 방패이시니. 내 마음이 저를 의지하여 도움을 얻었도다. 그러므로 내 마음이 크게 기뻐하며 내 노래로 저를 찬송하시로다 이것을 너희에게 이름은 너희로 내 안에서 평안을 누리게 하려함이라. 세상에서는 너희가 환난을 당하나 담대하라. 내가 세상을 이겨노라 하시니라. 나 여호와가 말하노라. 너희를 향한 나의 생각은 내가 하나니, 재앙이 아니라 곧 평안이요, 너희의 장래에 소망을 주려 하나는 생각이라. 여호와께서 그를 황무지에서, 짐승의 부르짖는 광해에서 만나시고, 호위하시며, 보호하시며, 자기 눈동자같이 지키셨도다. 의인이 외침에 여호와께서 들으시고, 저의 모든 환란에서 건지셨도다. 여호와께서 그 백성의 상처를 싸매시며 그들의 맞은 자리를 고치시는 날에는 달빛은 햇빛 같겠고 햇빛은 칠배가 되어 일곱 날의 빛과 같으리라. 아무것도 염려하지 말고 다만 모든 일에 기도와 간구로 너희의 구할 것을 감사함으로 하나님께 아뢰라. 그리하면 모든 지각에 뛰어난 하나님의 평강이. 그리스도 예수 안에서 너희 마음과 생각을 지키시리라 사람이 감당할 시험 밖에는 너희에게 당한 것이 없나니 오직 하나님은 미쁘사 너희가 감당치 못할 시험을 함 허락하지 아니하시고 시험 당할 즈음에 또한 피할 길을 내사 너희로 능히 감당하게 하시느니라 찬송하시리로다 그는 우리 주 예수 그리스도의 하나님이시요 자비의 아버지시요 모든 위로의 하나님이시요 우리의 모든 환난 중에서 우리를 위로하사 우리로 하여금 하나님께 받는 위로로서 모든 환난 중에 있는 자들을 능히 위로하게 하시는 이시로다. 그리스도의 고난이 우리에게 넘친 것 같이 우리의 위도도 그리스도로 말미암아 넘치는도다. 우리가 환난 받는 것도 너희의 위로와 구원을 위함이요 혹 위로받는 것도 너희의 위로를 위함이니 이 위로가 너희 속에 역사하여 우리가 받는 것 같은 고난을 너희도 견디게 하느니라 여호와께서 그의 사랑하시는 자에게는 잠을 주시는도다 수고하고 무거운 짐승자들아다 내게로 오라 내가 너를 쉬게 하리라. 내가 평안이 돕고 자기도 하리니 나를 안전히 거하게 하시는 이는 오직 여호와이신이라. 내가 또 그들과 화평의 언약을 맺고 악한 짐승을 그 땅에서 그치게 하리니 그들이 빈들의 평안이 거하며 숲을 가운데서 잘지니라. 주의 법을 사랑하는 자에게는 큰 평안이 있나니 그들에게 장애물이 없으리로다. 산들이 떠나며 언덕들은 옮겨질지라도 나의 자비는 내게서 떠나지 아니하며 나의 화평은 언약은 흔들리지 아니하리라. 너를 궁일리 여기시는 여호와께서 말씀하셨느니라. 내가 내게 명령한 것이 아니냐. 마음을 강하게 하고 담대히 하라. 두려워 말며 놀라지 말라. 내가 어디로 가든지 내 하나님 여호와가 너와 함께 하느니라. 여호와는 또압제를 당하는 자의 산성이시오. 활란 때의 산성이시로다. 여호와여 주의 이름을 아는 자는 주를 의지하려오니 이는 주를 찾는 자들을 버리지 아니하심이다. 여호와는 나의 반석이시오. 나의 요새이시오. 나를 건지시는 자시오. 나의 하나님이시오. 나의 피할 바위시오. 나의 방패이시오, 나의 구원의 뿌리시오, 나의 산성이시로다. 내가 찬송받으실 여호와께 아르니니, 내 원수들에게서 구원을 얻으리로다. 여호와는 나의 빛이오, 나의 구원이시니, 내가 누구를 두려워하리오. 여호와는 내 생명의 능력이시니, 내가 누구를 무서워하리오. 나의 대적, 나의 원수된 행악자가 내 살을 먹으려고 내게로 왔다가 실족하여 넘어졌도다. 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치려할지라도 내가 오히려 안연하리로다. 여호와는 나의 힘과 나의 방패이시니 내 마음이 저를 의지하여 도움을 얻었도다. 그러므로 내 마음이 크게 기뻐하며 내 노래로 저를 찬송하리로다. 여와의 사자가 주를 경외하는 자를 둘러진치고 저희를 건지시는도다. 하나님은 우리의 피난처이시오, 힘이시니, 환란 중에 만날 큰 도움이시라. 그러므로 땅이 변하든지, 산이 흔들려 바다 가운데 빠지든지, 바닷물이 흉룡하고 띠눌론지, 그것이 넘침으로 산이 요동할지라도 우리는 두려워 아니하리로다 하나님이여 나를 공일히 여기시고 나를 공일히 여기소서 내 영혼이 주께로 피하되 주의 날개 그늘 아래서 이 재앙이 지나가기까지 피하리이다 주는 나의 피난처시여 원수를 피하는 견고한 망대이십니다 내가 영원히 주의 장막에 거하며 내가 주의 날개 밑에 피하리이다. 지존자의 은밀한 곳에 거하는 자는 전능하신 자의 그늘 아래 거하리로다. 내가 여호와를 가리켜 말하기를 저는 나의 피난처시요 나의 요새요 나의 의리하는 하나님이라 하시니 이는 저가 너를 세 사냥꾼의 올무에서와 극한 연병에서 건지실 것임이로다. 저가 너를 그 기스로 덮으시리니 내가 그 날개 아래 피하리이다. 그의 진실함은 방패와 손방패가 되나니 너는 밤의 놀램과 낮에 흐르는 살과 흑암 중에 행하는 연병과 백주에황폐게하는 파멸을 두려워하지 아니하리로다. 천인이 내 곁에서 만인이 내 우편에서 엎드러지나 이 재앙이 내게 가까이 못하리로다. 오직 너는 목도하리니 아기의 보홍이 내게 보이르로다 내가 말하기를 여호하는 나의 피난처시라 하고 지존자로 거처를 삼았으므로 화가 내게 미치지 못하며 재앙이 내 장막에 가까이 오지 못하리니 저가 너를 위하여 그 사자들을 명하사 내 모든 길에 너를 지키게 하심이라. 저희가 그 손이 오지 못하리니 저가 너를 위하여 그 사자들을 명하사 내 모든 길에 너를 지키게 하심이라. 너를 붙들어 발의 돌에 부딪히지 않게 하며 내가 사자와 독사를 밟으며 젊은 사자와 뱀을 발로 누리리다. 하나님이 가라사대 저가 나를 사랑한즉 내가 저를 건지시리라. 저가 내 이름을 난즉 내가 저를 높이리라. 저가 내게 간구하리니 내가 응답하리라. 저희 환난 때에 내가 저와 함께하여 저를 건지고 영화롭게 하리라. 내가 산을 들어 눈을 들리라. 나의 도움이 어디서 올고? 나의 도움이 천지를 지으신 여호와께로서다. 여호와께서 너로 실족하지 않게 하시며 너를 지키시는 자가 졸지도 아니하시리다. 이스라엘을 지키시는 자는 졸지도 아니하시고 주무시지도 아니하시리로다. 여호와는 너를 지키는 자라 여호와께서 내 우편에서 내 그늘이 되시나니 낮의 해가 너를 상치 아니하며 밤의 달도 너를 해치지 아니하리로다. 여호와께서 너를 지켜 모든 환란을 면게 하시며 또내 영혼을 지키시리로다. 여호와께서 너희의 출입을 지금부터 영혼까지 지키시리로다. 주께서 심지가 경고한 자를 평강의 평강으로 치기시리니, 이는 그가 주를 의뢰함이리다. 그는 목자같이 양무리들을 먹이시며, 어린 양을 그 팔로 모아 폼에 앉으시며, 젖먹이는 암꽃들을 온순히 인도하시리다. 두려워 말라, 내가 너와 함께함이라. 놀라지 말라, 나는 내네 하나님이 되미니라. 내가 너를 굳세게 하리라. 참으로 너를 도와주리라. 참으로 나의 의로운 오른손으로 너를 붙들리라. 야고바, 너를 창조하신 여호와께서 이제 말씀하시니라. 이스라엘아, 너를 조성하신 자가 이제 말씀하시니라. 너는 두려워 말라. 내가 너를 구속하였고, 내가 너를 지명하여 불렀나니. 너는 내것이라. 내가 물 가운데로 지날 때에. 내게 함께할 것이라. 강을 건널 때에도 물이 너를 침몰하지 못할 것이며, 내가 불가운 데로 행할 때에도 타지도 아니하실 것이요. 불꽃이 너를 사르지도 못하리니. 오직 시온이 이르기를 여호와께서 나를 버리시며, 주께서 나를 잊으셨다 하였거니와, 여인이 어찌 그젖 먹는 자식을 잊겠으며 자기 태어난 아들을 공일히 여기지 않겠느냐. 그들은 혹시 잊을지라도 나는 너를 잊지 아니할 것이라. 내가 너를 내 손바닥에 새겼고 너의 성벽이 항상 내 앞에 있나니 누가 우리를 그리스도의 사랑에서 끊으리요? 환란이나 공고나 핍박이나 기근이나 적신이나 위험이나 가리냐? 그러나 이 모든 일에 우리를 사랑하시는 이로 말미암아 우리가 넉넉히 이긴리라. 내가 확신하노니 사망이나 생명이나 천사들이나 권세자들이나 현재일이나 장례일이나 능력이나 높음이나 기품이나 다른 아무 피조물이라도 우리를 우리 주 그리스도 예수 안에 있는 하나님의 사랑에서 끊을 수 없느니라. 아무것도 염려하지 말고 오직 모든 일에 기도와 간구로 너희의 구할 것을 감사함으로 하나님께 하래라. 그리하면 모든 지각에서 뛰어난 평강이 그리스도 예수 안에서 너희의 마음과 생각을 지키시리라. 너희의 염려를 다 죽게 맡겨라. 이는 저가 너희를 권고하심이다 나의 영혼이 잠잠히 하나님만 바람이요. 나의 구원이 그에게서 나오는 도다. 오직 그만이 나의 반석이시오. 나의 구원자이시오. 나의 요새이시요 내가 크게 흔들리지 아니하리로다. 나의 영혼아, 잠잠히 하나님만 바라라. 무릇 나의 소망이 그로부터 나오는도다. 오직 그만이 나의 반석이시오, 나의 구원이시오, 나의 요새이시니, 내가 흔들리지 아니하리로다. 나의 구원과 영광이 하나님께 있으이요내 힘의 반석과 피난처도 하나님께 있도다. 백성들아, 시시로 그를 의지하고 그의 앞에 마음을 토하라. 하나님은 우리의 피난처이시로다 야곱아, 너를 창조하신 여호와께서 지금 말씀하시니라. 이스라엘아, 너를 지으시니가 말씀하시니라. 너희는 두려워하지 말고, 내가 너를 구속하였고, 내가 너를 치명하여 불렀나니, 너는 내것이라. 내가 물 가운데로 지날 때에, 내가 너와 함께할 것이고. 강을 건널 때에 물이 너를 침몰하지 못할 것이며 내가 불 가운데로 지날 때에도 타지 아니하실거요 불꽃이 너를 사르지도 못하리니 대저 나는 여호와 하나님이요 이스라엘의 거룩한 이요 내 구원자 임이라 내가 이것을 너희 송량물로구스와 수바를 너를 대신하여 주었노라 내가 내 눈에 보배롭고 존귀하며 내가 너를 사랑하였은즉 내가 내 대신 사람을 내어주며 백성들이 내 생명을 대신하리니 두려워하지 말라 내가 너와 함께하여 내 자손을 동에서부터 오게하며 서쪽에서부터 모을 것이며 내가 북쪽에 게 이르기를 내놓아라 남쪽에 이르기를 가두어 두지 말라 내 아들들을 먼 곳에서 이끌며 내 딸들을 땅 끝에서 오게하며 내 이름을 불려주는 모든 자 곧 내가 내 영광을 위하여 창조한 자를 오게 하라. 그를 내가 지었고 그를 내가 만들었느니라. 내 아들아, 완전한 지혜와 근신을 지키고 이것들이 내 눈에서 떠나지 않게 하라. 그리하면 그것이 내 영혼의 생명이 되며 내 목의 장식이 되리니 내가 내 길을 평안히 행하겠고 내 발이 거치지 아니하겠으며. 내가 누울 때 두려워하지 아니하겠고 내가 누운 죽내 잠이 달리르다. 너는 갑작스러운 두려움에도 악인에게 닥치는 멸망도 두려워하지 말라. 예수께서 또 이르시되 너희에게 평강이 있을지어다. 아버지께서 나를 보내신 것 같이 나도 너희를 보내노라. 사랑하는 자여 내 영혼이 잘된 것 같이 내가 범사에 잘되고 강건하기를 내가 간구하노라. 여호와는 내게 복을 주시고 너를 지키시기를 원하며, 여호와는 그의 얼굴을 내게로 향하여 뜻하 평강 주시기를 원하노라 할지니라 하라. 그들은 이같이 내 이름으로 이스라엘 자손에게 축복할지니 내가 그들에게 복을 주리라. 공중에 나는 새를 보라. 심지도 않고, 거두지도 않고, 창고에 모아들이지도 아니하되 너희 하늘 아버지께서 기르시나니, 너희는 이것들보다 귀하지 아니하냐. 너희 중에 누가 염려함으로 그 길을 한 자라도 더할 수 있겠느냐. 또 너희가 어찌 의복을 위하여 염려하느냐. 드레베카파가 어떻게 자라는가 생각하여 보라. 수고도 아니하고, 길삼도 아니하니라. 그러나 내가 너희에게 말하노니 솔로몬의 모든 영광으로 입은 것이 이꽃 하나만 같이 못하였느니라. 오늘 있다가 내일 아공에 던져지는 들풀도 하나님이 이렇게 비시거든 하물며 너희일까 보냐. 믿음이 작은 자들아 그러므로 염려하여 이르기를 무엇을 먹을까 무엇을 마실까 무엇을 입을까 하지 말라. 이는 다 이방인들이 구하는 것이라. 너희 하늘 아버지께서 이 모든 것이 너희에게 있어야 할 줄을 아시니라. 그런즉 너희는 먼저 그의 나라와 그의 의를 구하라. 그리하면 이 모든 것을 너희에게 더하시리라. 그러므로 내일 일을 위하여 염려하지 말라. 내일 일은 내일이 염려할 것이요 한날 괴로움은 그 날로 족하니라. 여호와는 나의 목자이시니. 내게 부족함이 없으리로다. 그가 나를 푸른 초장에 누이시며 쉴 만한 물가로 인도하시는도다. 내 영혼을 소생시키고 자기 이름을 위하여 의의 길로 인도하시는도다. 내가 사망의 음침한 골짜기로 다닐지라도 해를 두려워하지 않을 것은 주께서 나와 함께 하심이라. 주의 지팡이와 막대기가 나를 안위하시나이다. 하나님은 우리의 피난처이시오 힘이시니 환난 중에 만날 큰 도움이시라. 평안을 너희에게 끼치노니 곧 나의 평안을 너희에게 주노라. 내가 너희에게 주는 것은 세상이 주는 것과 같지 아니하리라. 너희는 마음에 근심하지도 말고 두려워하지도 말라. 주 여호와여 주는 나의 소망이시오. 나의 어릴 때부터 의지시니라. 아무것도 염려하지 말고 다만 모든 일에 기도와 간구로 너희의 구할 것을 감사함으로 하나님께 아래라. 그리하면 모든 지각에서 뛰어난 하나님의 평강이 그리스도 예수 안에 너희의 마음과 생각을 지키시리라. 여호와의 말씀이라. 너희를 향한 나의 생각을 내가 안 하니 평안이요. 제양이 아니니라. 너희에게 미래와 희망을 주는 것이니라. 너희가 내게 부르지지며 내게 와서 기도하면 내가 너희들의 기도를 들을 것이요. 너희가 온 마음으로 나를 구하면 나를 찾을 것이요. 나를 만나리라. 너희 염려를 다 죽게 맡기라. 이는 그가 너희를 돌보심이라. 내 형제들아. 너희가 여러 가지 시험을 만나거든 온전히 기쁘게 여기라. 이는 너희의 시련이 인내를 만들어내는 줄 너희가 알미라. 여호와는 나의 힘과 나의 방패이시니 내 마음이 저를 의지하여 도움을 얻었도다. 그러므로 내 마음이 크게 기뻐하며 내 노래로 저를 찬송하시리로다. 이것을 너희에게 이름은 너희로 내 안에서 평안을 누리게 하려 함이라. 세상에서는 너희가 환란을 당하나, 담대하라. 내가 세상을 이겼노라 하시니라. 나 여호와가 말하노라. 너희를 향한 나의 생각은 내가 나니, 재앙이 아니라 곧 평안이요. 너희의 장래에 소망을 주려 하나는 생각이라. 여호와께서 그를 황무지에서. 짐승의 부르짖는 광해에서 만나시고 호위하시며 보호하시며 자기 눈동자 같이 지키셨도다. 의인이 외침해 여호와께서 들으시고 저희의 모든 환란에서 건지셨도다. 여호와께서 그 백성의 상처를 싸매시며 그들의 맞은자리를 고치시는 날에는 달빛은 햇빛 같겠고 햇빛은 칠배가 되어 일곱 날의 빛과 같으리라. 아무것도 염려하지 말고, 다만 모든 일에 기도와 간구로 너희의 구할 것을 감사함으로 하나님께 아래라. 그리하면 모든 지각에 뛰어난 하나님의 평강이 그리스도 예수 안에서 너희 마음과 생각을 지키시리라. 사람이 감당할 시험밖에는 너희에게 당한 것이 없나니, 오직 하나님은 믿으사 너희가 감당치 못할 시험함을 허락하지 아니하시고 시험 당할 즈음에 또한 피할 길을 내사 너희로 능히 감당하게 하시느니라. 찬송하시리로다. 그는 우리 주 예수 그리스도의 하나님이시요 자비의 아버지시요 모든 위로의 하나님이시요 우리의 모든 환난 중에서 우리를 위로하사 우리로 하여금 하나님께 받는 위로로서 모든 환난 중에 있는 자들을 능히 위로하게 하시는 이시로다. 그리스도의 고난이 우리에게 넘친 것 같이 우리의 위도도 그리스도로 말미암아 넘치는도다. 우리가 환난 받는 것도 너희의 위로와 구원을 위함이요 혹 위로 받는 것도 너희의 위로를 위함이니 이 위로가 너희 속에 역사하여. 우리가 받는 것 같은 고난을 너희도 견디게 하느니라. 여호와께서 그의 사랑하시는 자에게는 잠을 주시는도다. 수고하고 무거운 짐승 자들아 다 내게로 오라 내가 너를 쉬게 하리라. 내가 평안히 눕고 자기도 하리니 나를 안전히 거하게 하시는 이는 오직 여호와이시니라. 내가 또 그들과 화평의 언약을 맺고 악한 짐승을 그 땅에서 그치게 하리니 그들이 빈들의 평안이 거하며 숲을 가운데서 잘 지니라. 주의 법을 사랑하는 자에게는 큰 평안이 있냐니 그들에게 장애물이 없으리로다. 산들이 떠나며 언덕들은 옮겨질지라도 나의 자비는 내게서 떠나지 아니하며 나의 화평은 언약은 흔들리지 아니하리라. 너를 궁일이 여기시는 여호와께서 말씀하셨느니라. 내가 내게 명령한 것이 아니냐. 마음을 강하게 하고 담대히 하라. 두려워 말며 놀라지 말라. 내가 어디로 가든지 내 하나님 여호와가 너와 함께 하느니라. 여호와는 또 압제를 당하는 자의 산성이시오. 환란 때의 산성이시로다. 여호와여 주의 이름을 아는 자는 주를 의지하려니 이는 주를 찾는 자들을 버리지 아니하심이다. 여호와는 나의 반석이시오 나의 요새이시오 나를 건지시는 자시오 나의 하나님이시오 나의 피할 바위시오 나의 방패이시오 나의 구원의 뿌리시오 나의 산성이시로다. 내가 찬송받으실 여호와께 아뢰이니 내 원수들에게서 구원을 얻으리로다 여호와는 나의 빛이요 나의 구원이시니 내가 누구를 두려워하리요 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리요 나의 대적 나의 원수 된 행악자가 내 살을 먹으려고 내게로 왔다가 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치려할지라도 내가 오히려 안연하리로다. 여호와는 나의 힘과 나의 방패이시니 내 마음이 저를 의지하여 도움을 얻었도다. 그러므로 내 마음이 크게 기뻐하며 내 노래로 저를 찬송하리로다. 여호와의 사자가 주를 경외하는 자를 둘러 진치고 저희를 건지시는 도다. 하나님은 우리의 피난처이시오 힘이시니 환란 중에 만날 큰 도움이시라. 그러므로 땅이 변하든지 산이 흔들려 바다 가운데 빠지든지 바닷물이 흉룡하고 띠눌런지 그것이 넘침으로 산이 요동할지라도 우리는 두려워 아니하리로다. 하나님이여 나를 공일히 여기시고 나를 공일히 여기소서 내 영혼이 주께로 피하되 주의 날개 그늘 아래서 이 재앙이 지나가기까지 피하리이다. 주는 나의 피난처시요 원수를 피하는 견고한 망대이십니다. 내가 영원히 주의 장막에 거하며 내가 주의 날개 밑에 피하리이다. 지존자의 은밀한 곳에 거하는 자는 전능하신 자의 그늘 아래 거하리로다. 내가 여호와를 가리켜 말하기를 저는 나의 피난처시요, 나의 요새요 나의 의리하는 하나님이라 하시니 이는 저가 너를 새 사냥꾼의 올무에서와 극한 연병에서 건지실 것이미로다. 저가 너를 그 기스로 덮으시리니 내가 그 날개 아래 피하리이다. 그의 진실함은 방패와 손방패가 되나니 너는 밤의 놀램과 낮에 흐르는 살과 흑감중에 행하는 연병과 백주에 황폐케 하는 파멸을 두려워하지 아니하리로다. 전인이 내 곁에서 만인이 내 우편에서 엎드러지나 이 재앙이 내게 가까이 못하리로다. 오직 너는 목도하리니 아기의 보홍이 내게 보이리로다. 내가 말하기를 여호와는 나의 피난처시라하고 지존자로 거처를 삼았으므로 화가 내게 미치지 못하며. 태앙이내 장막에 가까이 오지 못하리니 저가 너를 위하여 그 사자들을 명하사 내 모든 길에 너를 지키게 하심이라. 저희가 그 손이 오지 못하리니 저가 너를 위하여 그 사자들을 명하사 내 모든 길에 너를 지키게 하심이라. 너를 붙들어 발에 돌에 부딪치지 않게 하며 내가 사자와 독사를 밟으며 젊은 사자와 뱀을 발로 누리리다. 하나님이 가라사대 저가 나를 사랑한즉 내가 저를 건지시리라 저가 내 이름을 난즉 내가 저를 높이리라 저가 내게 간구하리니 내가 응답하리라 저희 환난 때에 내가 저와 함께하여 저를 건지고 영아롭게 하리리라 내가 산을 들어 눈을 들리라 나의 도움이 어디서 올꼬 나의 도움이 천지를 지으신 여호와께로서다. 여호와께서 너로 실족하지 않게 하시며 너를 지키시는 자가 졸지도 아니하시리다. 이스라엘을 지키시는 자는 졸지도 아니하시고 주무시지도 아니하시리로다. 여호와는 너를 지키는 자라 여호와께서 내 우편에서 내 그늘이 되시나니 낮의 해가 너를 상치 아니하며 밤의 달도 너를 해치지 아니하리로다. 여호와께서 너를 지켜 모든 환란을 면케하시며 너내 영혼을 지키시리로다. 여호와께서 너희의 출입을 지금부터 영혼까지 지키시리로다. 주께서 심지가 경고한 자를 평강의 평강으로 지키시리니 이는 그가 주를 의뢰함이리다. 그는 목자같이 양물리들을 먹이시며. 어린 양을 그 팔로 모아 폼에앉으시며젖 먹이는 암꽃들을 온순히 인도하시리라 두려워 말라 내가 너와 함께 함이라 놀라지 말라 나는 네 하나님이 됨이니라 내가 너를 굳세게 하리라 참으로 너를 도와주리라 참으로 나의 의로운 오른손으로 너를 붙들리라 야곱아 너를 창조하신 여호와께서 이제 말씀하시니라 이스라엘아, 너를 조성하신 자가 이제 말씀하시니라. 너는 두려워 말라. 내가 너를 구속하였고, 내가 너를 지명하여 불렀나니, 너는 내 것이라. 내가 물가운데로 지날 때에 내게 함께할 것이라. 강을 건널 때에도 물이 너를 침몰하지 못할 것이며, 내가 불가운데로 행할 때에도 타지도 아니하실 것이요. 불꽃이 너를 사르지도 못하리니. 오직 시온이 이르기를 여호와께서 나를 버리시며 주께서 나를 잊으셨다 하였거니와 여인이 어찌 그 젖먹는 자식을 잊겠으며 자기 태어난 아들을 공일히 여기지 않겠느냐. 그들은 혹시 잊을지라도 나는 너를 잊지 아니할 것이라. 내가 너를 내 손바닥에 새겼고 너의 성벽이 항상 내 앞에 있나니. 누가 우리를 그리스도의 사랑에서 끊으리요. 환란이나 공고나 핍박이나 기근이나 적신이나 위험이나 가리냐. 그러나 이 모든 일에 우리를 사랑하시는 이로 말미암아 우리가 넉넉히 이기니라. 내가 확신하노니 사망이나 생명이나 천사들이나 권세자들이나 현재일이나 장래일이나 능력이나 높음이나 기품이나 다른 아무 피조물이라도 우리를 우리 주 그리스도 예수 안에 있는 하나님의 사랑에서 끊을 수 없느니라 아무 것도 염려하지 말고 오직 모든 일에 기도와 간구로 너희의 구할 것을 감사함으로 하나님께 아뢰라 그리하면 모든 지각에서 뛰어난 평강이 그리스도 예수 안에서 너희의 마음과 생각을 지키시리라 너희의 염려를 다 주께 맡겨라 이는 저가 너희를 권고하심이라. 나의 영혼이 잠잠히 하나님만 바람이요. 나의 구원이 그에게서 나오는도다. 오직 그만이 나의 반석이시오. 나의 구원자이시오. 나의 요새이시오. 내가 크게 흔들리지 아니하리로다. 나의 영혼아 잠잠히 하나님만 바라라. 무릇 나의 소망이 그로부터 나오는도다. 오직 그만이 나의 반석이시오. 나의 구원이시오. 나의 요새이시니 내가 흔들리지 아니하리로다. 나의 구원과 영광이 하나님께 있으이요내 힘의 반석과 피난처도 하나님께 있도다. 백성들아 시시로 그를 의지하고 그의 앞에 마음을 토하라. 하나님은 우리의 피난처이시로다. 야곱아, 너를 창조하신 여호와께서 지금 말씀하시니라. 이스라엘아, 너를 지으시니가 말씀하시니라. 너희는 두려워하지 말고 내가 너를 구속하였고, 내가 너를 치명하여 불렀나니 너는 내 것이라. 내가 물가운데로 지날 때에 내가 너와 함께 할 것이고, 강을 건널 때에 물이 너를 침몰하지 못할 것이며, 내가 불가운데로 지날 때에도 타지 아니 하실 거요. 불꽃이 너를 사르지도 못하리니. 대저, 나는 여우와 하나님이요. 이스라엘의 거룩한이요내 구원자임이라. 내가 이급을 너희 송량물로 구스와 수발을 너를 대신하여 주었노라. 내가 내 눈에 보배롭고 존귀하며, 내가 너를 사랑하였은 즉, 내가 내 대신 사람을 내어주며, 백성들이 내 생명을 대신하리니 두려워하지 말라. 내가 너와 함께하여 내 자손을 동에서부터 오게 하며, 서쪽에서부터 모을 것이며, 내가 북쪽에게 이르기를 내놓아라. 남쪽에 이르기를 가두어두지 말라. 내 아들들을 먼 곳에서 이끌며 내 딸들을 땅끝에서 오게 하며 내 이름을 불려주는 모든 자곧 내가 내 영광을 위하여 창조한 자를 오게 하라. 그를 내가 지었고 그를 내가 만들었니라. 내 아들아 완전한 지혜와 근신을 지키고 이것들이 내 눈에서 떠나지 않게 하라. 그리하면 그것이 내 영혼의 생명이 되며 내 목의 장식이 되니니 내가 내 길을 평안히 행하겠고 내 발이 거치지 아니하겠으며 내가 누울 때 두려워하지 아니하겠고 내가 누운 죽내 잠이 달리르다. 너는 갑작스러운 두려움에도 악인에게 닥치는 멸망도 두려워하지 말라. 예수께서 또 이르시되 너희에게 평강이 있을지어다. 아버지께서 나를 보내신 것 같이 나도 너희를 보내노라. 사랑하는 자여 내 영혼이 잘된 것 같이 내가 범사에 잘되고 강건하기를 내가 간구하노라. 여호와는 내게 복을 주시고 너를 지키시기를 원하며 여호와는 그의 얼굴을 내게로 향하여 드사 평강 주시기를 원하노라 할지니라 하라. 그들은 이같이 내 이름으로 이스라엘 자손에게 축복할지니 내가 그들에게 복을 주리라. 공중에 나는 새를 보라. 심지도 않고 거두지도 않고 창고에 모아들이지도 아니하되 너희 하늘 아버지께서 기르시나니 너희는 이것들보다 귀하지 아니하냐. 너희 중에 누가 염려함으로 그 키를 한 자라도 더할 수 있겠느냐? 또 너희가 어찌 의복을 위하여 염려하느냐? 드레베카파가 어떻게 자라는가 생각하여 보라. 수고도 아니하고 길쌈도 아니하니라. 그러나 내가 너희에게 말하노니 솔로몬의 모든 영광으로 입은 것이 이꽃 하나만 같이 못하였느니라. 오늘 있다가 내일 아공에 던져지는 들풀도 하나님이 이렇게 비시거든 하물며 너희일까 보냐? 믿음이 작은 자들아, 그러므로 염려하여 이르기를 무엇을 먹을까, 무엇을 마실까, 무엇을 입을까 하지 말라. 이는 다 이방인들이 구하는 것이라. 너희 하늘 아버지께서 이 모든 것이 너희에게 있어야 할 줄을 아시니라. 그런즉 너희는 먼저 그의 나라와 그의 의를 구하라. 그리하면 이 모든 것을 너희에게 더하시리라. 그러므로 내일 이를 위하여 염려하지 말라. 내일 일은 내일이 염려할 것이요 한날 괴로움은 그 날로 족하니라 여호와는 나의 목자이시니 내게 부족함이 없으리로다 그가 나를 푸른 초장에 누이시며 쉴만한 물가로 인도하시는도다 내 영혼을 소생시키고 자기 이름을 위하여 의의 길로 인도하시는도다. 내가 사망의 음침한 골짜기로 다닐지라도 해를 두려워하지 않을 것은 주께서 나와 함께 하심이라 주의 지팡이와 막대기가 나를 안위하시나이다 하나님은 우리의 피난처이시오 힘이시니 환난 중에 만날 큰 도움이시라 평안을 너희에게 끼치노니 곧 나의 평안을 너희에게 주노라 내가 너희에게 주는 것은 세상이 주는 것과 같지 아니하리라. 너희는 마음에 근심하지도 말고 두려워하지도 말라. 주 여호와여 주는 나의 소망이시요 나의 어릴 때부터 의지시니라. 아무 것도 염려하지 말고 다만 모든 일에 기도와 간구로 너희의 구할 것을 감사함으로 하나님께 아뢰라. 그리하면 모든 지각에서 뛰어난 하나님의 평강이 그리스도 예수 안에 너희 마음과 생각을 지키시리라. 여호와의 말씀이니라. 너희를 향한 나의 생각을 내가 안나니 평안이요 재앙이 아니니라. 너희에게 미래와 희망을 주는 것이니라. 너희가 내게 부르짖으며 내게 와서 기도하면 내가 너희들의 기도를 들을 것이요 너희가 온 마음으로 나를 구하면 나를 찾을 것이요 나를 만나리라. 너희 염려를 다 주께 맡기라. 이는 그가 너희를 돌보심이라. 내 형제들아, 너희가 여러 가지 시험을 만나거든 온전히 기쁘게 여기라. 이는 너희의 시련이 인내를 만들어내는 줄 너희가 알미라. 여호와는 나의 힘과 나의 방패이시니. 내 마음이 저를 의지하여 도움을 얻었도다. 그러므로 내 마음이 크게 기뻐하며 내 노래로 저를 찬송하시리로다. 이것을 너희에게 이름은 너희로 내 안에서 평안을 누리게 하려 함이라. 세상에서는 너희가 환란을 당하나 담대하라. 내가 세상을 이겨 노라 하시니라. 나 여호와가 말하노라. 너희를 향한 나의 생각은 내가 안하니 재앙이 아니라 곧 평안이요. 너의 장래의 소망을 주려 하나는 생각이라. 여호와께서 그를 황무지에서 짐승의 부르짖는 광에서 만나시고 호위하시며 보호하시며 자기 눈동자같이 지키셨도다. 의인이 외침에 여호와께서 들으시고 저희의 모든 환란에서 건지셨도다. 여호와께서 그 백성의 상처를 싸매시며 그들의 맞은자리를 고치시는 날에는 달빛은 햇빛 같겠고 햇빛은 칠배가 되어 일곱날의 빛과 같으리라. 아무것도 염려하지 말고 다만 모든 일에 기도와 간구로 너희의 구할 것을 감사함으로 하나님께 아래라. 그리하면 모든 지각에 뛰어난 하나님의 평강이 그리스도 예수 안에서 너희 마음과 생각을 지키시리라 사람이 감당할 시험 밖에는 너희에게 당한 것이 없나니 오직 하나님은 미쁘사 너희가 감당치 못할 시험 함을 허락하지 아니하시고 시험 당할 즈음에 또한 피할 길을 내사 너희로 능히 감당하게 하시느니라 찬송하시리로다 그는 우리 주 예수 그리스도의 하나님이시오. 자비의 아버지이시오. 모든 위로의 하나님이시오. 우리의 모든 환란 중에서 우리를 위로하사 우리로 하여금 하나님께 받는 위로로서 모든 환란 중에 있는 자들을 능이 위로하게 하시는 이시리로다. 그리스도의 고난이 우리에게 넘친 것 같이 우리의 위도도 그리스도로 말미암아 넘치는 도다. 우리가 환란 받는 것도 너희의 위로와 구원을 위하며, 혹 위로받는 것도 너희의 위로를 위함이니, 이 위로가 너희 속에 역사하여 우리가 받는 것 같은 고난을 너희도 견디게 하느니라.